އާދެ، ދެވަނަ ސުވާލު ދެން އަޅުގަނޑު ހުށަހަޅާލާނަން. މަޖިލީހަށް ހުށައެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ މީހުންގެ ޚިޔާލާ ފިކުރު ހޯއްދެވުމަށް މަސައްކަތްޕުޅު ކުރައްވާނީ ނުވަތަ ވިސްނުންފުޅު ގެންގުޅުއްވާނެ ގޮތަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ އާއިޝަތު ޚަލީލާ. އާދެ، މި ރައްޔިތުންގެ މަޖިލިސްގަ، މަޖިލިސަކީ ރައްޔިތުންގެ، އަޅުގަނޑު ނިސްބަތްވާ ދާއިރާ ވައިކަރަދޫ ނެއްލާދޫ ކުރިނބީގެ ރައްޔިތުންގެ އުދާސްތަކާ، އެ ރައްޔިތުންގެ އިޙްސާސްތަކާ، އެ ރައްޔިތުންގެ ބޭނުންތައް ހުށަހެޅުމަށް ވަކާލާތު ކުރާ ތަނެއް. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުންނަށް، އިއްޒަތްތެރި ރައްޔިތުންނަށް އެ ދާއިރާގެ ކުރިމަތިވެފައިވާ މައްސަލަތައް ރައްޔިތުންގެ މަޖިލިސް މެދުވެރިކޮށް އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދާނެ. އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންގެ މަޝްވަރާގެ މަތިން އަޅުގަނޑު އެ ރަށްތަކަށް ޒިޔާރަތް ކުރާނަން، އެ ރަށްތަކުގެ ރައްޔިތުންނާ މަޝްވަރާ ކުރާނަން، ރައްޔިތުންގެ ބޭނުންތައް އަޅުގަނޑު ހޯދާނަން. ހަމައެއާއެކު ރައްޔިތުންނަށް އަޅުގަނޑާ ވާހަކަ ދެއްކޭނެ، އަޅުގަނޑަށް ގުޅުއްވޭނެ، އަޅުގަނޑަށް އެބޭފުޅުންގެ ޚިޔާލުތައް ހުށަހެޅުއްވޭނެ. މި ހުރިހާ ކަމެއް އަޅުގަނޑު ކުރާނީ އެބޭފުޅުންގެ އެހީތެރިކަމާ އެބޭފުޅުންގެ އެއްބާރުލެއްވުމާއެކީގަ. އާދެ، މިކަމަށްޓަކާ އަޅުގަނޑު ދަންނަވަން، އަޅުގަނޑުގެ ދާއިރާ ވައިކަރަދޫ ނެއްލާދޫ ކުރިނބީގެ ރައްޔިތުން އެބޭފުޅުން ބޭނުންފުޅު އިރަކު އަޅުގަނޑާ އެބޭފުޅުންނާ ބައްދަލު ކުރެވޭނެ. އަޅުގަނޑަކީ ދާއިރާގެ މީހެއް، އަޅުގަނޑަކީ ދާއިރާ ނިސްބަތްވާ ދަރިއެއް. އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނާ ދުރަކަށް އަޅުގަނޑު ފިލައިގެނެއް ނުދާނަން. އަޅުގަނޑު ބޮޑުކަމެއް ދިމާވެގެން ގޮސް ވަންނަން ވެސް ހުންނާނެ އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންގެ އެހީތެރިކަން ލިބެމުންދާ ގެތައް. އާދެ، މިކަމަށްޓަކާ އަޅުގަނޑު ތިޔަ ރައްޔިތުންގެ ވާހަކަ މަޝްވަރާގެ މަތިން ކުރާނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3، އައިޝަތު ހަލީލާ އަބްދުއްސައްތާރު، ހ.ދ. ވައިކަރަދޫ ބްލޫ ހައުސް.